মুসলমান আজিজে মিসির মনে মনে হঅদে, তোঁয়াত্তে যত্তন গরিবাল্লাই হোয়া ফইত্তো নু। আঁই তো তোঁয়ারে স্বামী লই দি ইবার লই দেহা গরিবাল্লাই আনা। আল্লাহ পাকে আঁর ওয়াদা আল্লায় ফুরন গরি দে নয় নে? আজিজে মিসিররে যুদি আঁই আদর্শ ধরি দই, ইবার লই প্রথম শাদি কবুল গরি দই, ইবার মাধ্যমে আঁই আসল উদ্দেশ্যত ফোঁছি যাইয়ুম। ইউসুফ আলাইহিস সালাম ডঁর অইয়্যে, ডঁর অনর বাদে যখন যুবক অইয়্যে, জোলেখার মনে আর সইজ্য ন গরের। মনে হঅর দে ইউসুফর লই অপকর্ম গরিবার লাই। ডঁর অই গিয়্যে, তার হতদিন অপেক্ষা গরিবো? আজিজে মিসির অফিসত গেইয়্যে, গিয়ে সপ্তম খানাত গলাই ইউসুফ আলাইহিস সালামর লই খারাপ কাম গইত্তো চাইয়্যে। কিন্তু নবী অক্কল যেহনঅ নবী, নবী অনর ফরেও নিষ্পাপ, নবী অনর আগেও আল্লায় গুনাত্তুন হেফাজত গরে। এতাল্লাই জোলেখা নিজর উদ্দেশ্যত সফল ন অই, খারাপ কাম গরাইতো চাইয়্যে, ইউসুফ আলাইহিস সালামে রাজি ন অই এবং নিজর ইজ্জত সম্মান বাঁচাইবার লাই, গুনাত্তুন বাঁচিবার লাই তালা মারা দে দরজার মিক্কে দুঁর দিয়্যে। আঁরা অনরা অইলে দরজাত তালা মারা দিয়েরে বই ন থাইকতাম? দুরো, গুনাত্তুন বাঁচিবার লাই হইয়্যে রে আল্লায়। তালা তো মারা, আঁই নিল্লুম কেনগরি? আর হোয়ালত যেন আছে এনে বই থাই। বই থাইকতাম। কিন্তু যেহনঅ নবী, নবী অনর আগে আল্লার কামেল ওলি। প্রত্যেক নবী, নবী অনর আগে আল্লার কামেল ওলি, ওলিয়ে কামেল। এ হতাল্লাই খারাপ হাম হনদিন নবুয়ত প্রাপ্ত অনর আগেও হনদিন খারাপ হাম ন গরে, গরি ন ফারে। এতাল্লাই আইজো ফইজ্জন্ত তো মুসলমান নবী ন অয়, অথবা নবী অইয়্যে প্রকাশ ন অয়, অথবা নবী অইয়্যে প্রকাশ ন অয়, অডে গোলাম হিসাবে আছে দে। মুসলমান, ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে জোলেখা যেঁতে নাকি আত বাড়াইয়্যে, নবী অক্কলে জানে, অলি অক্কলে জানে, বন্দায় যখন গুনাত্তুন বাঁচিবার লাই চেষ্টা গরে, আপ্রাণ চেষ্টা গরে, গুনাত্তুন বাঁচিবার লাই বন্দা যখন নিজর শক্তি শেষ গরে, তখন বাঁচাইবার লাই আল্লার শক্তি আরম্ভ অয়। দুনিয়াত আঁরা যারা বসবাস গরির, ইমানদার বন্দা যারা আছি, যারারে আল্লাহ পাকে মুসলমান বানাইয়্যে, মুসলমান ইসলাম ধর্ম মতেই চলে। মুসলমান স্বাভাবিকভাবে ধর্ম ফালন গরিবো দে ইসলাম। ইসলামর যা আদেশ নিষেধ আছে, ইন বেগ্গিন মানিলে তই মুসলমান। মুসলমান হিসাবে জীবন হাডিবার লাই এক্কান উদ্দেশ্য আছে। দুনিয়াত 60 বছর, 70 বছর যেহনঅ মানুষ দুনিয়াত বসবাস গরের, প্রত্যেক মানুষর জীবনর এক্কান উদ্দেশ্য থাকে। আবার দুনিয়ার নিয়ম অইলদে যেহনঅ উদ্দেশ্যত ফোঁছিবার লাই আদর্শ ধরা ফরে। দুনিয়ার হনঅ উদ্দেশ্যত ফোঁইছতো চাইলে আদর্শ ছাড়া ন ফারে। ভাত হঅন যুদি উদ্দেশ্য অয়, চাষ গরা ফরিবো, নইলে চাষার লই যোগাযোগ রাহা ফরিবো। চাষ-টাষ ন গরি বই থাইলাম, চাষার লই যোগাযোগ ন গইল্লাম। আল্লাহ রিজিক দাতা মনে গরি দোয়া গরি গরি থাইলাম, আল্লায় বস্তা বস্তায় চইল ন ফেলায় আসমানত্তুন। রিজিক দে আল্লায়, ফাইবার লাই বুলি আল্লায় যে নিয়ামত, আল্লার এক্কান নিয়ম আছে। দুনিয়াত নিয়ামত বেগ্গিন দে আল্লায়, কিন্তু হনঅ এক্কান লাইনর মাধ্যমে দে, ডাইরেক্ট ন দে। লাইন যিয়ান যে নিয়ামতর লাই আল্লায় বানাইয়্যে, ইয়ানরে হয় দে আদর্শ, নিয়ামত্তানরে হয় দে উদ্দেশ্য। যেহনঅ উদ্দেশ্যত ফোঁছিবার লাই আদর্শ ধরা ফরে, আদর্শয়ান ধরনর ফরে দোয়া গরা ফরিবো আল্লার হাছে। হোদা, তুঁই আদর্শ ধইত্তে হইয়্যো, আঁর উদ্দেশ্যত ফোঁছাই দো। চাষ গরন আঁর হাম, ইয়ান আদর্শ। ধান দিয়ন উদ্দেশ্য, ধান ফঅন। ধান হনে দে দে? আল্লায়। এতাল্লাই আদর্শয়ান ধইল্লাম, হনিক্কা নিশ্চিতভাবে হইত ন ফাইরগুম, হামোহাই উদ্দেশ্যত ফোঁইচ্চুম। চাষ গইর্গি, রোয়া রুইক্কি, আঁর ঠেং কুরে বই থাইলাম, এইবার হদে হানিয়ে 80 আরি 90 আরি ধান ফাইয়ুম দে। এইল্লা কেউ বুঝিত ফারিবো না? চাষ গইর্গি, ফাঁস-টাঁস বেয়াগ্গিন দিয়্যি, রক্ষণাবেক্ষণ বেয়াগ্গিন গইর্গি, ধান বাইর অইবার অক্তত এমন তুয়ান আইস্যে দে, বেইত গেইয়েরে বেয়াগ্গিন খের বানাই ফেলাইয়্যে। আল্লায় ন দিলে দুনিয়ার নিয়ামত বন্দায় ন ফায়। ফোয়াছার বাফ অইতো মনে হঅর, ফোয়া ফাইবাল্লাই আদর্শ অইলদে বিয়া গরন। বিয়া গরিলে আল্লাহ পাকে স্বামী স্ত্রীর মিলনর মাধ্যমে ফোয়াছা দে, সন্তান দে। সন্তান ইবা আল্লার দিয়া নিয়ামত। নিয়ামত যত আছে বেয়াগ্গিন হনে দে দে? আল্লাহ। وما بكم من نعمة فمن الله। আল্লাহ হদ্দে, দুনিয়াত যা নিয়ামত আছে তোঁয়ার হাছে, ছোড নিয়ামত, বড় নিয়ামত, দেহা নিয়ামত, আনদেহা নিয়ামত, বেয়াগ্গিন ফামিনাল্লাহ, আল্লার ফক্কত্তুন। ফোয়াছা আল্লার নিয়ামত। আদর্শ কি? উদ্দেশ্য অইলদে ফোয়া ফঅন। আদর্শ অইলদে বিয়া গরন। আদর্শ ন ধরি রাইতে দিনে আল্লার হাছে দোয়া গইল্লে, অ খোদা, উগ্গা ফোয়া দঅ, ফোয়া দঅ, দিবো না? মুরিদ উগ্গুয়া ফীর সাবরে 1 বছর লঅ দোয়া চাইয়ে উগ্গুয়া ফোয়া দিবার লাই। ফীর সাব দোয়া গরিবি। অজর যার। হদ্দে হুজুর, আইজো ফইজ্জন্ত উগ্গুয়া ফোয়ার বাফ অই ন ফাইল্লাম, আঁর লাই এক্কানা দোয়া গইজ্জন। ফীর সাবে হদ্দে ভালা হতা, ইয়াদ গরিগোস, আঁই এক্কানা নোট বইত লেখি লই। এডে কাবা ঘরর গিলাফ ধরি দোয়া গরিগম তোর লাই। কাবা শরীফর গিলাফ ধরি দোয়া গইল্লে দোয়া ইয়ান ফেরত নাই। ফীর সাব একবারে কাবা ঘরত গিলাফ আইয়েরে চাইতো গিয়ে দে, ওয়া অজরত্তুন আইস্যে দে মুরিদে, হদ্দে গিয়া তোত্তে ফোয়াছার কিছু আশা ভরসা লার নি? না হুজুর, হনো আশা ভরসা নাই। ফীর সাবে চিন্তা গরের, কি ব্যাপার? 1 বছর দোয়া গইল্লাম, কাবা ঘরর গিলাফ ধরি আরো 1 মাস এডে থাইলাম, আইজো আশা ভরসা নাই, দোয়া কবুল কা ন অর? ওডা কি, তুই বিয়া শাদি গরিগোস না? হদ্দে না হুজুর। হ্যাঁ রে খোয়াল, আঁরে এত বছর বল্লত হষ্ট দিলি দে কিল্লাই? আল্লায় ফোয়া দিবার লাই তোত্তে বিয়া গরা ফরিবো তো। আল্লায় কি ফোয়া তোর ফেডত দিবো না? তোর বউর ফেডত দিবো না, না? দুনিয়াত ফোয়াছা ফাইতে অইলে বিয়া গরা ফরিবো। আবার বিয়া যারা গরিগি, তারা হইত ন ফারিবো দে হামোহাই আঁই ফোয়ার বাফ অইত ফাইরগুম, হইত ফারিবো না? আল্লায় দিলে ফাইবো দে। এতাল্লাই বিয়া শাদি গরি ফোয়ার বাফ অইতো মনে হইলে আল্লার হাছে দোয়া গরা ফরিবো। আঁরা ফোয়ার লাই দোয়া গরি, গরিত ন জানি। ফোয়া দিয়ো হই দিয়ো, হদ্দে উগ্গুয়া মরদ ফোয়া দিয়ো। ইব্রাহিম আলাইহিস সালামে দোয়া গরিত জাইন্নে, رب هب لي من الصالحين। অ খোদা, আঁরে নেককার ফোয়া দিয়ো। আল্লায়ও দোয়া কবুল গরি, দোয়া গরিত জাইন্নে দিয়া। উদা ফোয়া হোজন, ইবা সুন্দর দোয়া ন। নেককার সন্তান, সুসন্তান। ইবা অইলদে সুসন্তানর লাই দোয়া গরন, ইবা অইলদে আসল দোয়া। ফোয়াছা ফাইয়েরে ডঁর অনর বাদে ফোয়া ইবা বুড়া হালর লাডি অইবো দূরর হতা, ইবা মাথার ফোঁজা অই দাঁড়াইয়ে। এইল্লা ফোয়া ফঅনত্তুন ন ফঅন ভালা ন? ইব্রাহিম আলাইহিস সালামে দোয়া গরিত জাইন্নে, হদ্দে নেককার ফোয়া দঅ। আল্লায় হদ্দে তুঁই যেন দোয়া গইজ্জো এন ফোয়া দিয়ুম। فبشرناه بغلام حليم। আল্লায় হদ্দে আঁই ইব্রাহিম আলাইহিস সালামরে সুসংবাদ দিলাম, তোঁয়ার উগ্গুয়া ফোয়া দিয়ুম দে হালিম, ধৈর্যশীল, জোয়ারি আইলেও ন মাতি থাইবো, জোয়ারি দিতে চাইলেও ন মাতি থাইবো। ইবা অইলদে ইসমাইল আলাইহিস সালাম। কোরবান গরি দেদ্দে ন মাতির অই। ধৈর্যশীল ফোয়া আল্লায় দান গরি। এই রকইম্মা যে হনো দুনিয়ার নিয়ামত বান্দায় ফাইতো চায়, এই নিয়ামত ফাইবার লাই যিয়ান তার আদর্শ আছে, ইয়ান ধরা ফরিবো, তই এই নিয়ামত আল্লায় ইচ্ছা অইলে দিবো দে, ইচ্ছা ন অইলে ন দিবো। এতাল্লাই বউত মানুষ বিয়া গরি গরি বউ অইলদে উমর বাজা, এত তাবিজ তুমার লর, হনো হাম নঅর, ফোয়া নঅর দে নাই। আল্লাহ পাকে ফরমার, "يهب لمن يشاء إناثا ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما"। আল্লাহ পাকে যারে চায় তারে এক গোছা মাইয়া ফোয়া দে, আল্লায় যারে ইচ্ছা অয় তারে এক গোছা মরদ ফোয়া দে, আর যারে ইচ্ছা অইবো মরদ ফোয়া মাইয়া ফোয়া তালে তালে দে, দোনো মিক্কা দে। আল্লায় যুদি ইচ্ছা গরে উমর বাজা বানাই, জিন্দেগিত হনো উগ্গা ফোয়াছার মা-বাপ অইত ন ফারে। দুনিয়ার নিয়ামতর বেফারে আল্লাহ পাকে দিবো দে সইত্য, দিলে আল্লায় দিবো দে, দিয়ন ন দন দোনানর এখতিয়ার আল্লার আতত। দুনিয়ার নিয়ামত বান্দায় আদর্শ ধরনর বাদে দিতু ফারে, ন দিতু ফারে। ব্যবসা গইত্তে লাইগ্গুন দে টিঁয়ার মালিক অইবাল্লাই। ব্যবসা গরি বউত মানুষ দিন দিন আরেক ঢোল অই যারগই, আজি এক ঢোল, হালি আরেক ঢোল। ফুচুর ঘরত থাকতে ব্যবসা আরম্ভ গরিগিল। ব্যবসার মইধ্যে উন্নতি গইত্তে গইত্তে কোঠা কাঠি বানাই, দোয়ান ফাক্কা গরিগি, গাড়ি ঘোড়া লই, দোয়ান গেরামত আছিল দে ইয়ান বাদ দিয়েরে শহরর মইধ্যে মার্কেট বাইন্ধি, দিন দিন ফরত অই যারগই। আর বউত মানুষ আছে ব্যবসা গরিগি, বউত টিঁয়া কুম দিয়েরে ব্যবসা খুইল্লি। মুসলমান, মেডি ধইল্লে, সোনা ধইল্লে মেডি অয়, বাজো মানুষ মেডি ধইল্লে স্বর্ণ অয়, লাক বালা। আল্লায় যারে দে সপ্পর ফাড়ি দে, বাজো কিয়ায় লাক খারাপ, আল্লাহ পাকে নসিবত ন রাখে। ব্যবসার মইধ্যে যা টিঁয়া ফইসা ক্যাপিটাল আছিল, বেয়াগ্গিন খরচ গরি ব্যবসা প্রতিষ্ঠান খুইল্লি। কিন্তু শেষ ফলে দোয়ান দান বন্ধ গরি গলায় গলায় হজ্জর ফোঁজা হাঁদত লইয়েরে ঘরত গলা গই ফরেদ্দে ন অয় না? উদ্দেশ্য ফাইবাল্লাই আদর্শ ধরা ফরে, আদর্শ ধরন বন্দার হাম, উদ্দেশ্যত ফোঁছাই দঅন, নিয়ামত্তান দিয়ন আল্লার হাম। আল্লায় ইচ্ছা গইল্লে দে, নইলে ন দে। কিন্তু আখেরাতর বেফারে, আখেরাতর বেফারে আল্লাহ পাকে ফরমাদ্দে, তোঁয়ারারে আঁই উদ্দেশ্য, উগ্গুয়া উদ্দেশ্য আদর্শ দুনিয়াত ফাঠাই। এই আদর্শ ইয়ান তুঁই যুদি ধরিয়ারে জীবন হাইট্টো দে হয়, উদ্দেশ্যর মইধ্যে ফোঁছিত ফারিবা, কিয়ামতর দিন আঁই খোদার রেজামন্দি সন্তুষ্টি তুঁই লাভ গরিত ফারিবা। আখেরাতর বেফারে আদর্শ ধইল্লে উদ্দেশ্যত ফোঁছন্নান নিশ্চিত, একিন, এডে ভুল নাই। আদর্শ ইবা কি? আল্লার হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে আল্লাহ পাকে সারা জগতর ইমানদার মাইয়াফোয়া মরদফোয়ার লাই আদর্শ বানাই, স্যাম্পল বানাই ফাঠাইয়্যে। আল্লাহ পাকে কোরআন শরীফত বয়ান ফরমার, "لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا"। আল্লাহ পাকে ফরমার, নিঃসন্দেহ আঁর রসুলর মইধ্যে তোঁয়ারার লাই সুন্দর আদর্শ আছে, সুন্দর স্যাম্পল নমুনা আছে। শুধু আদর্শ ন হয়, সুন্দর আদর্শ। হাল্লাই? যারা নাকি আখেরাতর বিশ্বাস রাখে, আখেরাতর সফলতা কামনা গরে, কিয়ামতর দিন আল্লার লয় সাক্ষাৎ গরিবার যারা নাকি আশা রাখে, এবং বেশি বেশি দুনিয়াত আল্লার জিকির গরে, তারাল্লাই বুলি আঁর নবীর ভিতরে মুহাম্মদুর রসুলুল্লাহর মইধ্যে সুন্দর আদর্শ আছে। শেষ অদি আদর্শ বানাইয়ে দে হাল্লাই? ইমানদারল্লাই। ইমানদারর তিন্নান বৈশিষ্ট্য শেষদি ইয়ান বয়ান গইর্গি। আদর্শ হাল্লাই আছে দে, যারা আল্লাহর লয় সাক্ষাৎ গরিবার আশা যারাত্তে আছে, আখেরাতর সফলতা যারা কামনা গরে, 3 নম্বর সদা সর্বদা আল্লাহর জিকির গরে, আল্লাহরে স্মরণ রাখে। এই তিন্নান হাম ইমানদারর বৈশিষ্ট্য। এই তিন্নান হাম যারা গরে, অর্থাৎ যারা ইমানদার, যারা ইমানদার, তারাল্লাই বুলি আল্লাহর রসুলর ভিতর আদর্শ আছে। যে হনো দুনিয়ার যে হনো হাম গরিবাল্লাই, যে হনো সাইডে, জিন্দেগির যে হনো সাইডে রসুলর ভিতর আদর্শ ফাইতো চায়, তোয়াই ফাইবো রসুলর ভিতর। যে বান্দায় রসুলর আদর্শ মানি ন চলে, ইবা আল্লাহর সন্তুষ্টি ফাইতো ন, আল্লাহ বান্দা ইবার উঅরে রাজি অইতো ন, জীবন বরবাদ। জুলেখা উগ্গুয়া মাইয়াফোয়া আছিল। ইউসুফ জুলেখা অইন্যন তো। ইউসুফ জুলেখার কিচ্ছা কোরআনতও আছে। ইউসুফ আলাইহিস সালাম উগ্গুয়া নবী আছিল দে, আল্লায় বেশি সুন্দর বানাইয়ে। আঁরার নবী মেরাজত গেইল দে। ইউসুফ আলাইহিস সালামর লয় দেখা গইর্গি। দেখা অইয়ে, নবী আরো বউত দেখা অইয়ে। ইউসুফ আলাইহিস সালামরে নবী আলাইহিস সালামে ফরমাদ্দে দুনিয়াত আইয়েরে, হদ্দে আঁই ইউসুফ নবীর লয় সাক্ষাৎ অইল দে, লাগিল দে বেশি সুন্দর মানুষ। قد أعطي شطر الحسن। দুনিয়ার অর্ধেক সুন্দরর মালিক বানাইয়ে দে আল্লাহ ইউসুফ আলাইহিস সালামরে। আর অর্ধেক সুন্দর গোডা দুনিয়ারে দিয়ে দে। বেশি সুন্দর নবী। এহন এই ইউসুফ আলাইহিস সালামরে বলে জুলেখায়, জুলেখা যেঁত্তে বিয়া লাইগ্যে অই, যুবতী, স্বপ্নত দেইক্যে দে ইউসুফ আলাইহিস সালামরে। ইউসুফ আলাইহিস সালাম তো সুন্দর ঝরি ঝরি ফরের। আবার জুলেখা ইউসুফ আলাইহিস সালামরে স্বপ্নত দেইক্যে দে, এত্তে ইউসুফ আলাইহিস সালামর টাইটেল অইলদে আজিজে মিসির। কিয়া, একদিন আল্লাহ পাকে আজিজে মিসির বানাইবো ইউসুফ আলাইহিস সালামরে। ঘটনা লাম্বা। আজিজে মিসির অইলদে মিশরর খাদ্যমন্ত্রীর টাইটেল। যে হনো সমত মিশরর খাদ্যমন্ত্রী অইবো, ইবারে আজিজে মিসির হইতো। মিশরর যারা রাজা অইবো, ইবার টাইটেল আছিল দে ফেরউন। মিশরর রাজারে কি হইতো? ফেরউন। বউত ফেরউন গুজরি গিয়ে, ফারাআনা। বউত ফেরউন। এদিক্যে মিশরর খাদ্যমন্ত্রীর টাইটেল আছিল আজিজে মিসির। জুলেখায় যে অক্তত স্বপ্নত দেখের, এত্তে ইউসুফ আলাইহিস সালামর টাইটেল দেইক্যে দে আজিজে মিসির। তা আজিজে মিসিররে স্বপ্নত দেইক্যে। এহন জুলেখা ফঅল অইয়ে দে, এই যে যুবক্কুয়া আঁই স্বপ্নত দেইলাম, ইবারে কেনে বিয়া লইত ফাইজ্জুম, ইবারে কেনে স্বামী বানাইত ফাইজ্জুম। চারিমিক্কাত্তুন ঘর আইয়ের, প্রস্তাব আইয়ের জুলেখারে বিয়া গরিবাল্লাই। জুলেখা হনো নিরুষ মাইয়াফোয়া ন আছিল, মগরিবর উগ্গুয়া বাদশার মাইয়াফোয়া আছিল, আর রাষ্ট্রপ্রধানর মাইয়াফোয়া আছিল। জুলেখা উগ্গুয়া রূপসী সুন্দরী মাইয়াফোয়া, চতুর্মিক্কাত্তুন ঘর আইয়ের বিয়া গরিবাল্লাই। জুলেখা বলে হনে কিয়ার প্রস্তাব গ্রহণ ন গরে। ইউসুফ আলাইহিস সালামরে স্বপ্নত দেহনর ফরে জুলেখা ঘুম হাই গেইয়ে গই, হনে কিয়ার লয় ন মাতে। উয়াইজ্জা আইজ্জা মাইয়াফোয়া অক্কলে মাতাইবাল্লাই চার, কিয়ার লয় হতা ন হর। আতিক্যা উয়াইজ্জা মাইয়াফোয়া উগ্গুয়াই জুলেখারে এক্কানা ঠেসা গরি গুতা দি হতা হই। হদ্দে, ন, ন, ইতে হতা ন হদ্দে, হনে কিয়ার প্রেমত ফইরগি ফান লার। এ হতা হঅন মাত্র জুলেখা বলে মাতি উইট্যে, صح عند الناس أني عاشق، صح عند الناس أني عاشق، غير أن لم يعرفوا عشقي لمن। এ হতা সইত্য। আঁই কিয়ার প্রেমত ফরগি। হার প্রেমত ফরগি ইয়ান আঁই বাদে আঁর আল্লাহ বাদে কেউ ন জানে। কিয়ারে হইতাম ন। জুলেখায় অপেক্ষা গরের, আজিজে মিসির নামঅলা হনো মানুষে হনো প্রস্তাব লই আইয়ের নি। হারন আজিজে মিসররে স্বপ্নত দেইক্যে, আজিজে মিসর মানে ইউসুফ নবী, ইউসুফ আলাইহিস সালাম। দুনিয়ার মইধ্যে হনো আজিজে মিসর এডিক্যে ইউসুফর মতন সুন্দর ন অইবো। আতিক্যা প্রস্তাব যাতে যাতে একদিন প্রস্তাব দিয়ে দে, জুলেখারে বিয়া গইত্তো প্রস্তাব ফাটাইয়ে দে আজিজে মিসর। ইউসুফ আলাইহিস সালামর আগে যিবা খাদ্যমন্ত্রী আছিল, ইবা এই যুগর আজিজে মিসর নয় নে? তা আজিজে মিসরে যেঁত্তে বিয়ার প্রস্তাব ফাটাইয়ে, সঙ্গে সঙ্গে জুলেখায় কবুল গরি, হ্যাঁ, এই প্রস্তাব আঁই গ্রহণ গইল্যাম। বিয়া শাদির টাইম তারিখ ঠিক অই গেইয়ে গই। মুসলমান, এক ঢদি দুলার স্টেজ বোয়াইয়ে, আরেক ঢদি স্ত্রীর স্টেজ সাজাইয়ে। জুলেখার উঁয়াইশা মাইয়াফুয়া অক্কলে জুলেখারে সাজার ফাজার মৌদি দিয়ার। বেগ্গুন যেঁত্তে নাকি ওই ঢদি স্টেজর মইধ্যে দুলা আই আসনত বইস্যে, স্টেজত বইস্যে। বেগ্গুন রাতিয়া ঘুম যনর বাদে জুলেখায় মনে মনে হয় দে, আঁই তো আজিজে মিসরর নামলি উনি মাত্র দুলারে দেহন ছাড়া আঁই প্রস্তাব গ্রহণ গরি ফেলাইলাম। চাই এক্কানা দুলা যিবা আসনত বইস্যে, ইবার চেয়ারার লয় আঁই স্বপ্নত দেইক্যি দে ফোয়া ইবার লয় মিল আছে নি চাই। আঁর মনে মনে বুঝির দে, যারে স্বপ্নত দেইক্যি ইবার লয় আজি আঁর লয় বিয়া অর, এন বুইজ্যি। অদে এক্কানা চেয়ারা মিল আছে নি চাই, অদে স্বপ্নর লয় মিল খার নি চাই। জুলেখা বলে ফর্দার এরুদি চাইয়ে দে, হনো মিল নাই। হডে ইউসুফ আলাইহিস সালামর চেহারা, হডে আজিজে মিসরর চেহারা। যখন নাকি হনো মিল নাই, জুলেখা বলে ফিট অইয়েরে বেহুঁশ অই ফরি গেইয়ে গই। জুলেখা হয় দে, এতদিন সবর গইল্যাম দে হাল্লাই, এত ডঁর ডঁর মানুষর ফোয়াছা প্রস্তাব আইন্যে দে গ্রহণ ন গরি দে কিল্লাই। সিনার মইধ্যে ফাত্তর বাঁধি অপেক্ষা গরি দে হাল্লাই, এডিক্যা হালা বেডার লয় বিয়া কবুল গরিবাল্লাই না। জুলেখা বেহুঁশ অবস্থাত আল্লার তরফত্তুন বলে জুলেখার হানে হানে আল্লার তরফত্তুন এলহাম অইয়ে, يا زليخا لا تتحسري ولا تحزني فإن مقصودك إنما يحصل بهذا. ও জুলেখা, মন ক্ষুণ্ণ ন গরিস, মনে মনে পেরেশান ন অইস। তোর উদ্দেশ্য অইল দে কি আসল আজিজে মিসর ইউসুফরে ফঅন। কিন্তু ইউসুফরে ফাইবাল্লাই আজিয়া দুলা যিবা বইস্যে ইবার লয় তোর লয় বিয়া শাদি অই যা ফরিবো। عزیز مصر مقصود دلت نیست، عزیز مصر مقصود دلت نیست، ولی مقصود بی وی حاصلت نیست. হদ্দে আজিজে মিসর যিবার লয় তোর লয় শাদি অর, ইবা হনো তোর উদ্দেশ্য ন, তোর উদ্দেশ্য অইল দে কি ইউসুফ নামর আজিজে মিসর যিবা আছে ইবা তোর উদ্দেশ্য। কিন্তু দুনিয়ার হনো উদ্দেশ্যত ফোঁছিবাল্লাই আদর্শ ধরা ফরে। ইউসুফরে ফাইবাল্লাই আজিয়ার আজিজে মিসর ইবারে আল্লাহ পাকে আদর্শ বানাইয়ে। ইবার লয় বিয়া শাদি অনর বাদে তুঁই তোঁয়ার উদ্দেশ্য আজিজে মিসর ইউসুফরে লগ ফাইবা। উদ্দেশ্য ধরন ছাড়া, আদর্শ ধরন ছাড়া উদ্দেশ্যত ফোঁছি ন ফারে। তা আজিয়া বিয়া লদ্দে আজিজে মিসর স্বামী, ইবা আদর্শ, ইবারে বিয়া শাদি ইবার লয় অইলে, ইবার মাধ্যমে তুঁই আসল তোঁয়ার উদ্দেশ্য যিয়ান ইউসুফ আজিজে মিসর আছিল, ইউসুফ আলাইহিস সালাম, ইবার লয় দেহা। এই হতা হঅনর উঁয়ারে উঁয়ারে জুলেখা উঁশত আইস্যে। জুলেখায় কেন গরি বলে, তাড়াতাড়ি অজু বানাইতো গেইয়ে। যেহন নাকি আজিজে মিসরর মাধ্যমে ইউসুফর লাগ ফাইবো বুলি আল্লার তরফত্তুন সংবাদ ফাইয়্যে এলহামর মাধ্যমে, তহন বলে দুই রাকাত শুকরিয়ার নামাজ আদায় গরের। زلیخا چون ز غیبی مژده بشنود، زلیخا چون ز غیبی مژده بشنود، با شکرانه سر خود بر زمین سود. আল্লার তরফত্তুন যেহন নাকি আজিজে মিসরর মাধ্যমে ইউসুফ আলাইহিস সালামর লয় দেহা ফাইবো বুলি যেহন সংবাদ ফাইয়্যে, তাড়াতাড়ি শুকরিয়ার নামাজ আদায় গরি আল্লার দরবারত শুকরানা সইদাত ফইল্লো। অদে অদে জুলেখা ইবার লয় ঘর গরের, আজিজে মিসর খাদ্যমন্ত্রীর লয়। হঠাৎ আল্লার হাম আল্লায় গরে। জুলেখার লয় যিয়ান আল্লায় ওয়াদা গইর্গি, ইয়ান আল্লায় ফুরা গরি ছাইর্গি। ইন্দি ইয়াকুব আলাইহিস সালামর অইন্য আততো ভাইয়ল, ইউসুফ আলাইহিস সালামর আততো ভাইয়ল বিয়াগ্গুন। ইউসুফরে বাফে বেশ দেইত ফারে। ন ভাই আততো ভাই। 10 ভাই। এ 10 ভাই আততো ভাই উন বিয়াগ্গুনে ঘৃণা গইত্তো ইউসুফ আলাইহিস সালামরে। বাফে ইবারে বেশ দেইত ফারে দে। খেলাধুলার মইধ্যে নিবো হইয়েরে বাফরে ফাঁকি দি লই যাইয়েরে উগ্গুয়া অন্ধকার কুয়ার ভুতরে ফেলাই দি চলি আইস্যে ইউসুফ আলাইহিস সালামরে। আচ্ছা, আঁধার উগ্গুয়া কুয়ার ভুতরে ফেলাইলে এডে ফোক জোক, মানুষ মরিও তো যাইবো। কিন্তু রাখে আল্লায়, মারে কে? ইবারে তো আল্লাহ পাকে নবী বানাইবো ইউসুফ আলাইহিস সালামরে। এবং মিশরর সিংহাসনত বওয়াইবো। এতিক্কিন হাম ইবারে তো আল্লায় লইবো দে। ইবারে কি এনে মওত দিবো না? উগ্গুয়া নুনা ফানির কুয়ার মইধ্যে ফেলাই দে, নুনা ফানি। মুসলমান, সাথে সাথে আল্লাহ পাকে জিব্রাইল ফেরেশতারে ফাঠাই দিয়ে। মুসলমান, বাফরে ধুকা দিবার লাই কুয়াত ফেলাইবার সমত হত্তাউয়া খোঁয়াইয়েরে, ইউসুফর হত্তাউয়া খোঁয়াইয়েরে, ছঅল উগ্গুয়া জবে গরি, আর রক্তাক্ত গরি ফেলি, ছঅলর রক্ত দিয়েরে, ইউসুফ আলাইহিস সালামর হত্তা ইবা রক্ত মাখি ফেলি, হাইল্লা গায়, উইদ্দা গায়, মুসলমান, ইউসুফ আলাইহিস সালামরে কুয়ার মইধ্যে ভাই অক্কলে ফেলাই দি, জিব্রাইল ফেরেশতা আইয়েরে নিচর মিক্কাত্তুন ফাত্তর এক্কান উঅর মিক্কা তুলি দিয়ে, ইউসুফ আলাইহিস সালাম ফাত্তরর উঅরে বই রইয়ে। উইদ্দা গায় দে, এর ভুতর ফোক জোক আছিল। আল্লাহ পাকে ফোক অক্কলরে অর্ডার দিয়ে, খবরদার, আজিয়ার এই কুয়ার মইধ্যে তোরার হাছে উগ্গুয়া আঁর সম্মানী মেহমান তোরার হাছে আইবো। খবরদার, তোরা দেবালর লয় উঁজি তাবি, ইবার শরীরর স্পর্শ ফইজ্জন্ত ন গরিবি। হনো ফোক জোকে ইউসুফ আলাইহিস সালামরে ছুঁই উদ্দা ন চায়। এবং ইউসুফ আলাইহিস সালামর বরকতে নুনা ফানি বিয়াগ্গিন মধুর ফানি অই গিয়ে, সুবহানাল্লাহ। পয়গম্বরর বরকতে নুনা ফানি কি অই গিয়ে গো? মধুর অই গিয়ে গো। অইন্য ফক্কি উবা বাদ ফরফরাই। যিবা সামনে নবী অইবো, ইবার জন্ম অইতে লইয়েরে ইবার অলৌকিক ঘটনা মানুষর সামনে প্রকাশ পায়। আঁরার নবী শেষ নবী, আখেরি নবী অইবো দে। আঁরার নবীর মিলাদটান কেন ভাবে অইয়ে ফানলার? অইন্য হনো নবীর মিলাদ জন্ম এইল্লা অলৌকিক ভাবে ন অয়, যেভাবে আঁরার নবীর মিলাদ অইয়ে। মুসলমান, ইউসুফ আলাইহিস সালাতু ওয়াস সালাম উইদ্দা গায়, ঠান্ডা লাগিবো দে। ইউসুফ আলাইহিস সালামর গলার মইধ্যে উগ্গুয়া তাবিজ আছিল, তাবিজর ভুতরে উগ্গুয়া হত্তা আছিল। হত্তা ইবা হত্তুন? ইতিহাস আছে। ইব্রাহিম আলাইহিস সালামরে আগুনত ফেলাই দিয়ে দে, অনারা তো জানন। নমরুদে আগুনর টাসকালত ফেলাই দিয়ে। জিব্রাইল আবার ফেলাইবার সমত হত্তা টোত্তা ছাড়া উইদ্দা গায় ফেলাই। হত্তা কিত্তু জ্বলি যাইবো গই এনো। আতও বাঁধি ফেলাইয়ে, ঠেংও বাঁধি ফেলাইয়ে। ডঙ্গিরত গরিয়েরে ফেলাইয়ে দে অউনত। জিব্রাইল আলাইহিস সালাম আইয়েরে ইব্রাহিম আলাইহিস সালামরে জন্নতত্তুন উগ্গুয়া আল্লাহ পাকে রেশমি হঅরর হত্তা ফাঠাইয়ে, বেহেশতর হত্তা, জন্নতর রেশমি হঅরর হত্তা। রেশমি হঅর এন লুতা মুতা দে, আতর মুঠোর ভুতর আঁডি যাগই। গড় বড় জুব্বা, নরম তরম দে আতর মুঠোর ভুতর আঁডি যাগই। বেহেশতর হত্তা তো। বেহেশতর হত্তা ইবা আনি ইব্রাহিম আলাইহিস সালামর গত দিয়ে দিয়ে। বেহেশতর হত্তা দুনিয়ার আগুনে ন জ্বলায়। আর আল্লায় নিষেধ গইজ্জে দে ইব্রাহিম আলাইহিস সালামর এক্কান পশমও তো ফোড়া ন যায়। আগুনরে আল্লায় কি গরি দিয়ে দে? মানা গরি দিয়ে দে। উইদ্দা গায় ফেলাইয়ে দে, আল্লায় হঅ দে তোঁয়ারে দুনিয়ার হত্তা গত দিতাম ন, জন্নতর হত্তা গত দিয়ুম দে। জিব্রাইল আলাইহিস সালামরে তাই বেহেশতর হত্তা উগ্গুয়া ইব্রাহিম আলাইহিস সালামর গত দিয়ে দিয়ে। ইব্রাহিম আলাইহিস সালামত্তুন ইবা, হত্তা ইবা, ইব্রাহিম আলাইহিস সালামর বেটা ইসহাক আলাইহিস সালামে ফাইয়ে। ইসহাক আলাইহিস সালাম পয়গম্বর, ইব্রাহিম আলাইহিস সালামর ফোয়া। ইসহাক আলাইহিস সালামত্তুন হত্তা ইবা, জন্নতর হত্তা ইবা, ইয়াকুব আলাইহিস সালামে ফাইয়ে। ইয়াকুব আলাইহিস সালাম অইলদে ইউসুফ আলাইহিস সালামর বাপ। তে ইউসুফ আলাইহিস সালাম বেশি সুন্দর আছিল দে। মাইনষর বদনজর কুদৃষ্টি ফরিবো বুলি বদনজর ন ফরিবার লাই বেহেশতর হত্তা ইবা দাদার দিন্না মিরাজ তরহা তাবিজ আকারে ছোড গরি বডিয়েরে ইউসুফ আলাইহিস সালামর গলাত লটকাই দিয়ে ইয়াকুব আলাইহিস সালামে, মানুষর নজর বদনজর ন ফরিবার লাই। যেহন নাকি তাবিজ ইবা কুয়াত ফেলাত আছিল, তইলে জিব্রাইল আলাইহিস সালামে তাবিজ ইবা খোঁয়াই হত্তা ইবা ইউসুফ আলাইহিস সালামর গত দিয়ে দিয়ে। মিশর যাদ্দে ব্যবসায়ী দল উগ্গুয়া কুয়া ইবার ঢাকদি যাতে এডে ফানি ফুরাইবার লাই ইতারা মঞ্জিল গইর্গি, অবস্থান গইর্গি, ফানি ফুরাই ফেলাই, বালদি ফেলাইয়ে। বালদি ফেলাইয়ের। ইউসুফ আলাইহিস সালামে গম গরি দরো গরি বালদি ইবা ধইর্গি। ফুরাইয়ে দে ফানির লাই। যেহন তুলিত ন ফারের, ভর অইয়ে ফান লাগের, ফানি ফুরাইতো গিয়ে দে ইবা মনে গরের দে ফানি ফুরাইয়ে ফান লার, এতাল্লাই ভর অইয়ে দে। ওমা, তুলি চার দে কি সুন্দর ফোয়া উগ্গো। ডাক দি, ও ভাইঅল, চাছো না, চাছো না। আঁই তো ফানি ফুরাইবাল্লাই গাল বালদি ফেলাই দি। এডে কি সুন্দর, قال يا بشرى هذا غلام। কেন সুন্দর গোলাম, কেন সুন্দর বাইচ্চা উগ্গো এডে। বাইচ্চা ইবারে লইয়েরে মিশর মইধ্যে গেইয়ে গই। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম 13 বছর বয়স এঁতে, ইবাত্তে বুদ্ধি অইয়ে, আততো ভাই অক্কলে দেই ন ফারে দে, ঘৃণা গরি কুয়াত ফেলাই দিয়ে দে, হতা এঁতে নাকি হই। ব্যবসায়ী দলর মানুষ অক্কলে হয় দে, তুঁই কি তোঁয়ার বাফর হাছে যাইবা না আঁরার লগে চলি যাইবা? হয় দে না, আঁর বাফর হাছে যাইতাম নয়, আঁর বাফর হাছে গেলে আততো ভাই অক্কলে আরেকবার আনি আঁরে জোয়ারাইও দিবো। ইবাত্তে অন্তত পক্ষে জোয়ারাই ন দে, কুয়াত ফেলাই দিয়ে দে। আরেকবার আইলে ফাঁকি মারি বাফরে ধোঁকা দি আঁরে জোয়ারাই ফেলাইবো। এডে ন যাইয়ুম নি, তোঁয়ারা নোয়ারে তোঁয়ারার দেশত যাইয়ুম। তো মিশর গেইয়ে গই। মিশরর বাজারত এঁতে গোলাম বান্দি বেচা অইতো দে, বেচা কিনা অইতো দে, মিশরর বাজারত তুইল্যে। অতে মিশরর বাজার ইয়ানত ইতিহাস হনোদিন এইল্যা সুন্দর গোলাম আর হনোদিন ন উডে। গোলাম হিসাবে ইবারে বেচা দের। এহন নিলামর মালর ডইক্যা হাত্তুন হনে টিঁয়া বেশ দি মুলাইবো, অপেক্ষা গরি বই রইয়ে। শেষ ফলে জুলেখার জামাই যিবা আজিজে মিসির আছিল, জুলেখাত্তে হনো ফোয়াছা ন আছিল। আজিজে মিসিরত্তে হনো লা-আউলাদ। আল্লাহ পাকে তো জুলেখারে ইউসুফ নবীর লাই রিজার্ভ গরি রাইক্যে। আজিজে মিসিরত্তুন ফোয়া অইবো কেনে? মুসলমান, জুলেখার জামাই আজিজে মিসিরে মিশরর বাজারর মইধ্যে এই গোলামর খবর ফাইয়েরে কিনিবার লাই গেইয়ে। আর জুলেখার জামাই আজিজে মিসিরে ইউসুফ আলাইহিস সালামরে এক ফাল্লারত তুলি আরেক ফাল্লারত স্বর্ণ এদ্দে চাঁদির মুদ্রা দিয়েরে, ওজন বরাবর চাঁদি এবং স্বর্ণর মুদ্রা দিয়েরে কিনি লই গেইয়ে, সুবহানাল্লাহ। ইউসুফ আলাইহিস সালামরে লই যাই জুলেখারে দিয়ে। হয় দে, أكرمي مثواه, কোরআনত বয়ান আছে। ও জুলেখা, বাজার বাছা, বাজার বাছা উগ্গো সুন্দর গোলাম তোঁয়ার হাছে আনি দি, ইবারে এক্কানা যত্তন গরি ফালো। মুসলমান, জুলেখায় বলে ইউসুফ আলাইহিস সালামর চেহারার মিক্যা গভীর নজর ঢালি চার দে। হয় দে, ইবা তো আঁই স্বপ্নত দেইক্যি দে, ইবার লয় চেহারা এক্কানা এক্কানা মিলের দেখির। জুলেখা স্বপ্নত দেখিল দে হারে? ইউসুফ আলাইহিস সালামরে। ইউসুফ আলাইহিস সালামরে ডঁর স্বপ্নত দেখিল, ইয়া গুরা হালা অইলেও কিছু স্বপ্ন ন মিলের না? হয় দে, ইবা তো আঁই স্বপ্নত দেইক্যি দে ইবার লয় চেহারা এক্কানা এক্কানা মিলের দে। মুসলমান, আজিজে মিসির মনে মনে হয় দে, তোঁয়াত্তে যত্তন গরিবাল্লাই হোয়া ফইত্তো নু। আঁই তো তোঁয়ারে স্বামী লই দি ইবার লয় দেহা গরিবাল্লাই আনা। আল্লাহ পাকে আঁর ওয়াদা আল্লায় ফুরন গইর্গে দে নয় নে? আজিজে মিসিররে যুদি আঁই আদর্শ ধরি দই, ইবার লয় প্রথম শাদি কবুল গরি দই, ইবার মাধ্যমে আঁই আসল উদ্দেশ্যত ফোঁছি যাইয়ুম। ইউসুফ আলাইহিস সালাম ডঁর অইয়ে, ডঁর অনর বাদে যখন যুবক অইয়ে, জুলেখার মনে আর সইজ্য ন গরের। মনে হর দে ইউসুফর লয় অপকর্ম গরিবার লাই। ডঁর অই গেইয়ে, তার হতদিন অপেক্ষা গরিবো? আজিজে মিসির অফিসত গেইয়ে গইয়ে, সপ্তম খানাত গলাই ইউসুফ আলাইহিস সালামর লয় খারাপ কাম গইত্তো চাইয়ে। কিন্তু নবী অক্কল যেহনো নবী, নবী অনর ফরেও নিষ্পাপ, নবী অনর আগেও আল্লাহ এগুলোত্তুন হেফাজত গরে। এতাল্লাই জুলেখা নিজর উদ্দেশ্যত সফল ন অই, খারাপ হাম গরাইতো চাই, ইউসুফ আলাইহিস সালামে রাজি ন অই এবং নিজর ইজ্জত সম্মান বাঁচাইবার লাই, গুনাত্তুন বাঁচিবার লাই তালা মারা দে দরজার মিক্যা দুঁর দি। আঁরা অনরা অইলে দরজাত তালা মারা দিয়েরে বই ন থাইকতাম? দুরো, গুনাত্তুন বাঁচিবার লাই হইয়েরে আল্লায়, তালা তো মারা, আঁই নিল্লুম কেনগরি? আর হোয়ালত যেন আছে এনে বই থাই, বই থাইকতাম। কিন্তু যে হনো নবী, নবী অনর আগে আল্লাহর কামেল ওলি। প্রত্যেক নবী, নবী অনর আগে আল্লাহর কামেল ওলি, ওলিয়ে কামেল। এহতাল্লাই খারাপ হাম হনোদিন নবুয়ত প্রাপ্ত অনর আগেও হনোদিন খারাপ হাম ন গরে, গরি ন ফারে। এতাল্লাই আইজো ফইজ্জন্ত তো মুসলমান নবী ন অই, অথবা নবী অইয়্যি প্রকাশ ন অয়। অথবা নবী অইয়্যি প্রকাশ ন অয়, অডে গোলাম হিসাবে আছে দে। মুসলমান, ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে জুলেখা যেঁতে নাকি আত বাড়াইয়্যে, নবী অক্কলে জানে, অলি অক্কলে জানে, বন্দায় যহন গুনাত্তুন বাঁচিবাল্লাই চেষ্টা গরে, আপ্রাণ চেষ্টা গরে, গুনাত্তুন বাঁচিবাল্লাই বন্দা যহন নিজর শক্তি শেষ গরে, তহন বাঁচাইবাল্লাই আল্লার শক্তি আরম্ভ অয়। উয়ো তুয়ো, উয়ো ফারে বই থাইলে আল্লাহ সাহায্য ন গরিবো। বন্দায় গুনাত্তুন বাঁচিবাল্লাই নিজত্তে শক্তি যেদ্দুর আছে এদ্দুর শেষ গরি ফেলাইলে তই আল্লার শক্তি আরম্ভ অয়। আর বন্দার শক্তি শেষ অইবো হঁত্তে? দরজা ফইয্যন্ত আঁডি আঁডি গেলে। দরজার তালা মারা থাইলেও থাহক, আঁডি আঁডি যঅনর শক্তি তাঁত্তে আছে। ইউসুফ আলাইহিস সালামে হতাল্লাই তালা মারা দেহন সত্ত্বেও দরজার মিক্কা দুঁর দি বলে, দরজাত তো তালা মারা, চাবি অইলদে জুলেখার আতত। চাবি হার আতত? জুলেখার আতত। জুলেখায় বলে যেঁত্তে নাকি, হতায় যেঁত্তে নাকি বঢাইত ন ফারের, তহন বলে ইউসুফ আলাইহিস সালামর মিক্কা আত বাড়াইয়্যে, আত বাড়াইয়্যে। ইউসুফ আলাইহিস সালাম হদ্দে, এহন এডে আর বাঁচিবাল্লাই বই থাইলে ন অইবো। নিজর ইজ্জত বাঁচাই, গুনাত্তুন বাঁচি, দরজার মিক্কা দুঁর দি, দরজার ফইয্যন্ত আঁডি যঅনর উঁয়ারে উঁয়ারে আল্লার কুদরতে বন্ধ তালা আপসে আপ খোলাই দিয়ে, সুবহানাল্লাহ। ইউসুফ আলাইহিস সালাম দুঁরনত আছে, সাতখান দরজা বাইন্দি, সাত্তো তালা মারা আছে, সাতো দরজার মিক্কা ইউসুফ আলাইহিস সালামে দুঁরের, সাত্তো তালা বিয়াগ্গুন জডর জডর অনে অনে খুলি যারগই, আল্লার কুদরত। গুনাত্তুন বাঁচিবাল্লাই নিজর শক্তি যেঁত্তে নাকি শেষ গইর্গি, আল্লার শক্তি আরম্ভ অইয়্যে দে নয় না? শেষ ফলে একবারে শেষ দরজা ইয়ানত যাইয়েরে এহন জুলেখায় ফিছদি টানের, ইউসুফ আলাইহিস সালাম সামন মিক্কা টানের। টানাটানির মইধ্যে ইউসুফ আলাইহিস সালামর ফিছদি হোত্তা ছিঁড়ি গেইয়্যে। জুলেখায় ফিছদি টানের দে। সামনেদি দরজা খুলি মাত্র দেহে দে জুলেখার স্বামী অফিসত্তুন উপস্থিত। তারা দুঁরাদুঁরির অবস্থা দেকি ইবার চোখ লাল অই গেইয়্যে। কিরে, কেন অইয়্যে? তোরা আসল সইত্য হতা কি আঁরে এক্কানা হবি নে? ইউসুফ আলাইহিস সালাম ডরাই গেইয়্যে গই। কিয়া, ইবা মুনিব, তাঁই তান গোলাম হিসাবে আছে। ইউসুফ আলাইহিস সালামে কিছু হই উডিবার আগে জুলেখা মাতি উইট্যে, কি গোলাম উগ্গা হদে রাই গেইয়্যো, ইবা আঁর লগে হদে হারাফ হাম গইত্তো চার, এহলা লক ফাইয়েরে। আজার অইলেও জামাইয়া অলে বউর হতা আগে ধরে, বউর হতা বেশ বিশ্বাস গরে। তহন ইউসুফ আলাইহিস সালামরে হদ্দে, তইলে তোঁয়ারে ইন গরিবাল্লাই রাই গেইয়্যে দে ন, তোঁয়ার শাস্তি ফা ফরিবো, ইউসুফরে হদ্দে। ইউসুফ আলাইহিস সালামে হদ্দে, আঁই, هي راودتني عن نفسي, কোরআনর আয়াত। হদ্দে, আঁই গেইয়্যি দে ন, আঁরে ফুইস্যে ফুইস্যাইয়েরে সব তাম হানার ভুতর লই গেইয়্যে দে জুলেখায়। কিন্তু হার হতা হনে উনের? ইউসুফ আলাইহিস সালামত্তু ফুছার লদ্দে, তোঁয়ারে যে ফুইস্যাইয়েরে লই গেইয়্যে, ইয়ানল্লাই সাক্ষী কি? ইউসুফ আলাইহিস সালামে হদ্দে, আঁত্তে হনো সাক্ষী নাই, আঁত্তে হনো সাক্ষী নাই, আঁর সাক্ষী একমাত্র আল্লাহ, এডে দুনিয়ার মইধ্যে হনো মানুষ আঁত্তে সাক্ষী নাই। জুলেখা আজিজে মিসরে হদ্দে, যদি সাক্ষী ন থাকে, তোঁয়াত্তে শাস্তি ফা ফরিবো, জেল ভোগ গরা ফরিবো। তহন আল্লাহ পাকে ওহী নাজিল গইল্লো ইউসুফ আলাইহিস সালামর হাছে, অথবা নবী নইলে এলহাম নাজিল গরি আল্লায় জানাই দিয়ে ইউসুফ আলাইহিস সালামরে, ও ইউসুফ, ন ঘবরাইয়্যো, তোঁয়াল্লাই বুলি আঁই এন উগ্গা সাক্ষী তৈয়ার গরি রাইক্যি, পৃথিবীর বুকুত ইবা আর হনকিয়াল্লাই সাক্ষী ন দিবো, শুধু তোঁয়াল্লাই দিবো। হদ্দে অকুলে ওঁয়া ওঁয়া গরি হাঁদের ফোয়া উগ্গা। ইতারত বেড়াইতো আইস্যে দে মাইয়াফোয়া উগ্গা, ইবা লেদা ফোয়ার মা। ফোয়া ইবারে হনো বঅতে আন্দা গরি ন ফারের, মায় দুধ হাবাইয়ের। ফোয়া ইবা ওঁয়া ওঁয়া হাঁদের। ইউসুফ আলাইহিস সালামরে আল্লায় এলহামর মাধ্যমে বা ওহীর মাধ্যমে জানাই দিয়ে দে, ওঁয়া ওঁয়া গরি হাঁদের দে এই ফোয়া ইবা তোঁয়ার সাক্ষী দিবো। ইন অদ্ভুত হতা। গুরা ফোয়া সাক্ষী দে না? আল্লাহ চাইলে গুরা ফোয়ায়ও মাতে। আল্লাহ ইচ্ছা গরি দে ঈসা নবী আলাইহিস সালামে মার হোলত থাইয়েরে হতা হইয়্যে দে নয় না? আল্লাহ ইচ্ছা গরি দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মা আমেনার ফেডত্তুন দুনিয়ার ফেডর মইধ্যে ফরানর উঁয়ারে ফইরগি দে নয় না? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আঁরার নবী কলমা ফইরগি, অথচ লেদা। আল্লাহ ইচ্ছা গইল্লে লেদা ফোয়ায়ও হতা হয়। ফোয়া ইবারে আইন্নি। ফোয়া ইবারে বলে ইউসুফ আলাইহিস সালামে মাথার উঅত আত বুলাই বুলাইয়েরে হাঁদের দে, তাল্লে আত বুলাই, "ও ফুত, ন হাঁদিস। সইত্য হতান তুঁই ইতারা বিয়াগ্গুনর সামনে ফকাশ গরো।" কোরআন শরীফর মইধ্যে উল্লেখ আছে, ফোয়া ইবায় হয় দে, সইত্য হতা যুদি উগ্গুয়া লেদা ফোয়ার মুখদি আল্লায় হতা বাইর গরের দে, ডঁর কিয়রে সাক্ষী ন বানাই কিয়া, গুরা ফোয়া মাতিত ন জানে দে ইবা সাক্ষী দিলে বিশ্বাস বেশ গরিবো। কিয়া ইবা তো হতা হইত ন জানে, ন জানে দে ইবা কেনে হতা হইলো, নিশ্চয় সইত্য হর। জানে দে এইল্লা কিয়া, হতা হইত জানে দে এইল্লা কিয়রে সাক্ষী দিতো হইলে, বানাইয়ে সাক্ষী মিছা দের বুলি সন্দেহ গরিবো। ফোয়া ইবায় হয় দে, চাইল, তোঁয়ারা চঅ, ইউসুফ আলাইহিস সালামর ফিছনে কুত্তা ফাডা না সাম্মুদি ফাডা চঅ। যুদি সাম্মুদি ফাডা থাকে, জুলেখা সইত্য হতা হর। যুদি ফিছনে ফাডা থাকে, তইলে জুলেখা মিথ্যা হতা হর, ইউসুফ সইত্য। ফালাম্মা রাআ কামিসাহু কুদ্দা মিন দুবুরিন। চাইলো, আজিজে মিসরে চাইলো, ইউসুফ আলাইহিস সালামর সাম্মুদি কুত্তা ঠিক আছে, ফিছনে ফাডা। ফিছদি ফাডা, জুলেখায় টাইন্নিল দে, ফাডি গিয়ে দে। টানে দে হনে, যিবা নিজর আশা ফুরা গইত্তো চায়, ইবা টানে দে এরি। ইউসুফ আলাইহিস সালামরে ফিছদি কুত্তা টাইন্নে দে, ফাডি গিয়ে। হয় দে যহন নাকি আজিজে মিসরে হতা দেইলো, ইউসুফ আলাইহিস সালামর ফিছনে কুত্তা ফাডা, তহন বউরে সন্দেহ আগি, ফুরা একিন অই গিয়ে। হয় দে বিয়াগ্গিন দে তোরার, ইন্নাহু মিন কাইদিকুন, ইন্না কাইদাকুন্না আযীম। ইন তোরা মাইয়ালা অলর, মাইয়াফোয়া অক্কলর হয় দে ধুকা, ধুকাবাজি। তোরার ধুকা হয় দে বেশি শক্ত। তোরা মাইয়াফোয়া অলর ধুকা শক্ত বেশি। এতাল্লা হয় দে ন, মরদফোয়ার 22 তাল, মাইয়াফোয়ার 23 তাল। মাইয়াফোয়ায় বলে হতাল জানে, 23 তাল জানে। ইন্না কাইদাকুন্না আযীম। তো জুলেখায় ইউসুফ আলাইহিস সালামরে ফাইয়্যে বটে, আইজো আশা ফুরন গরিত ন ফারে। কিন্তু যেঁত্তে নাকি জুলেখায় নিজে বেইজ্জত অনর বাদে স্বামীরে বউত গরি বুঝাই টুঝাইয়েরে, স্বামীরে বুঝাইয়ে দে, ইউসুফ যুদি বাআরে থাকে, আঁর বন্নাই দুনিয়াত বাড়িবো, বিয়াগ্গুনে ইউসুফত্তুন ফুছার লইলে আঁর বন্নাই বাড়িবো। কি চাইলে তোঁয়ার বউর বন্নাই চুফাইতে চাইলে, ইউসুফরে তুঁই জিয়লত দি ফেলো। বউর হতা ধরি ইউসুফ আলাইহিস সালামরে জিয়লর মইধ্যে দিয়ে। ইউসুফ আলাইহিস সালাম জিয়ল খাইট্টে। ইউসুফ আলাইহিস সালামে হয় দে, জিয়ল কবুল গরন বউত ভালা অইবো গুনাত গেরেফতার অনত্তুন। জিয়লখানার গেরেফতার অন ভালা বেশি অইবো গুনাত গেরেফতার অনত্তুন। তাইলে গুনাত্তুন বাঁচিবল্লা জিয়লখানার হষ্ট কবুল গরি। শেষ ফলে আল্লায় এন ভাবে জিয়লখানাত্তুন ছুট্টি দিয়ে মুক্তির ব্যবস্থা গরি। একবারে রাজকীয় ফুলর মালা গলাত দিয়াইয়েরে আল্লায় বাইর গরি দিয়ে জিয়লখানাত্তুন। বাদশায় এন এক্কান স্বপ্ন দেইক্যে দে, এই স্বপ্নর ব্যাখ্যা বনাইয়্যা অক্কল যারারে টিঁয়া হাবাই হাবাই ফেইল্যে উন কিয়ায় দিত ন ফারে। যারা এতদিন গায়বর খবর হইয়েরে, আসমানত তারা দে তুয়ন অইবো, তারা আরেগ্গুয়া দেইলে ঝড় অইবো, বিষ্টি অইবো, এই সমস্ত হতা হই হই যিন বাদশাত্তুন টিঁয়া হাইয়্যিল, উন কিয়ায় বাদশার এই আশ্চর্যজনক স্বপ্ন ইয়ানর ব্যাখ্যা দিত ন ফারে। এই খবর বাদশার স্বপ্ন ব্যাখ্যা দিত ন ফারে দে। এই খবর ইয়ান যাতে যাতে জিয়লখানার মইধ্যে ফোঁছি গিয়ে। এই জিয়লখানাত ফোঁছনর বাদে ইউসুফ আলাইহিস সালামর হাছে ফোঁইছ্যে। ইউসুফ আলাইহিস সালামে জিয়লখানাত তাই হদ্দে, বাদশার স্বপ্ন যিয়ান বাদশায় দেইক্যে আবার ফরি গিয়ে গই। বাদশারে যাইয়েরে কিয়ায় হইয়্যো, দারগারে হদ্দে, আঁইও, আঁই বাদশার স্বপ্নও জানি এবং বাদশার স্বপ্নর ব্যাখ্যাও জানি। ইন হইয়্যে দে উগ্গুয়া হদি সরন অইয়্যে, হদি উগ্গুয়া জিয়লখানাত্তুন মুক্তি ফাইয়্যে। ইবা আছিল দে বাদশার বস্তি। বস্তি ইবা দে খবর দিয়ে দে, তুঁই বাদশারে হইয়্যো, তেঁইর স্বপ্ন আঁই জানি, তেঁইর স্বপ্নর ব্যাখ্যা আঁই জানি। এই বস্তি ইবা যাইয়েরে বউত দিন বাদে হইয়্যে, হঅনর বাদে হদ্দে, আঁর স্বপ্নর ব্যাখ্যা গোডা বছর ভর কেউ দিত ন ফারে। জিয়লখানার হনো কয়েদি যুদি আঁর স্বপ্নর ব্যাখ্যা দিত ফারে, তাড়াতাড়ি ইবারে জিয়লখানার ফোশাক খুয়াই, রাজকীয় ফোশাক ফিঁদাইয়েরে আঁর দরবারত সসম্মানে লই আইয়্যো। ইউসুফ আলাইহিস সালামে বাদশার স্বপ্ন হইয়্যে, স্বপ্নর ব্যাখ্যা দিয়ে। ইয়ার ফরেতে আজিজে মিসির জুলেখার জামাইরে বরখাস্ত গরি ইবার স্থলাভিষিক্ত বানাইয়্যে দে ইউসুফ আলাইহিস সালামরে। ইউসুফ আলাইহিস সালামরে খাদ্যমন্ত্রীর আসনত বোয়াইয়্যে, উইবারে বরখাস্ত গরি দিয়ে। জুলেখার জামাই ইয়ানর শোকে শোকে মৃত্যুবরণ গরি। এহন জুলেখা জামাই ছাড়া অই গিয়ে। আল্লাহ পাকে কিছুদিন ফরে ইউসুফ আলাইহিস সালামরে বিয়া গরিবার হতা আল্লাহ পাকে দিলত ফেলাইয়্যে জোলেখারে। জোলেখা তো বুড়া অই গেইয়্যে গই, জামাইর সঙ্গে সঙ্গে। জোলেখারে উগ্গা 30 বছরর যুবতী মাইয়াফোয়ার ডিক্যা আল্লায় জোয়ান বানাই দিয়্যে। তারফরে ইউসুফ আলাইহিস সালামর লয় বিয়া অইয়্যে। প্রথম রাতিয়া যেদিন বাসর গরের ইউসুফ আলাইহিস সালামে জোলেখার লয়, জোলেখারে ইউসুফ আলাইহিস সালামে হঅদ্দে, ইয়া, ও জোলেখা, তুঁই তো আঁরে স্বপ্নখানত গলাইয়েরে ইয়া চাইলে, ইয়া ভালা অইতো না ইয়া ভালা অইয়্যে? ফইল্যা রাতি কি হঅর? ইয়া ভালা অইয়্যে না উয়া ভালা অইতো? তুঁই চাইলা দে ইয়ান অবৈধ আছিল। আজিয়ারগান নেকার মাধ্যমে, আকদে নেকার মাধ্যমে বৈধভাবে তোঁয়ার লয় আঁর লয়, ইয়ান ভালা বেশ নঅ এনে। তো হইতাম চাইদ্দি, আজিজে মিসরর আদর্শ ধইরগি দে, আল্লাহ পাকে ইউসুফ ফইয্যন্ত ফোঁছাইয়্যে, উদ্দেশ্যত ফোঁছাইয়্যে। আল্লাহ পাকে এতাল্লাই কোরআন শরীফত বয়ান ফরমার, "لقد كان لكم في رسول الله أسوة حسنة।" তোঁয়ারা ইমানদার অকল বেয়াগ্গুনল্লাই আল্লাহর রসুলর মইধ্যে সুন্দর আদর্শ আছে। দুনিয়াত যত এবাদত গরিবা না কেন, যত আমল গরিবা না কেন, পয়গম্বরর আদর্শ মতে তুঁই আমল গরিবা, তইয়েরে বন্দার আমল আল্লাহর দরবারত কবুল অইবো। এ হতাল্লাই দুনিয়াত যত আমল আছে, যত এবাদত আছে, এবাদত গরিদ্দে হাল্লে আল্লাহল্লাই, নামাজ ফরিদ্দে আল্লাহল্লাই, রোজা থাকিদ্দে আল্লাহল্লাই, যাকাত দিদ্দে আল্লাহর ওয়াস্তে, হজ গরিদ্দে আল্লাহল্লাই। কিন্তু যেতিক্কিন এবাদত আঁরা আল্লাহল্লাই গইরগুম, কিভাবে গইরগুম? নিয়ম ফদ্ধতি আল্লাহর রসুলত্তুন শিখি লওয়া ফরিবো। এবাদতর মইধ্যে পয়গম্বরর আদর্শ এবং সুন্নত নঅ তাইলে এবাদত কবুল নঅ অইবো। শুধু এবাদত নয়, দুনিয়ার দৈনন্দিন জীবন হাডিবার সমত আল্লাহর রসুলও দুনিয়ার মইধ্যে রাইত হাডাইয়্যে, দিন হাডাইয়্যে, বাজার সাজার আল্লাহর নবীও গইরগি, ঘুম আল্লাহর নবীও চেতনও থাইকতো, ঘুমও যাইতেন। আল্লাহর পয়গম্বরও বিয়া শাদি গইরগি, সন্তান সন্ততি আল্লাহর নবীত্তু অইয়্যে, যত রকইম্মা জীবনর যত সাইডে মুসলমান মানুষ অলত্তে আদর্শ লাগে, সব ধরনর আদর্শ আল্লাহর পয়গম্বরর মইধ্যে ফাআ যাইবো, আলহামদুলিল্লাহ। আবিয়েতা তাইলে, আবিয়েতা হিসাবে কেনগরি চলিবো? নবী আবিয়েতা আছিল দে, এঁতে কেনগরি চইল্যে, আদর্শ তো অইবো। বিয়া গরনর বাদে বউল্লা স্বামীয়ে কেনগরি জীবন যাপন গরিবো? আল্লাহর নবী খদিজাতুল কুবরারে বিয়া গরি কিভাবে জীবন হাডাইয়্যিল, আদর্শ তো ফাইবান। ফোয়াছা অনর বাদে ফোয়া বাফ হিসাবে সন্তানল্লা কিভাবে জীবন যাপন গরিবো, এই আদর্শ আল্লাহর নবীর ভুতরে তো ফাইবান। আল্লাহর পয়গম্বর হযরতে জাইনবর বাফ আছিল, ফাতেমা রাদিয়াল্লাহু আনহার আব্বাজান আছিল। বাফ হিসাবে সন্তানল্লা কিভাবে জীবন হাডাইতেন, ইয়ানর আদর্শ আল্লাহর নবীর ভুতর তো ফাইবো। নাতিন নাইত্তান অনর বাদে নানায় কেনগরি নাতিল্লা ব্যবহার গরিবো? আল্লাহর নবী হাসান হোসেন রাদিয়াল্লাহু আনহুমার নানাজান আছিল। নানা হিসাবে আল্লাহর পয়গম্বরে নাতিল্লা কেনগরি ব্যবহার গইত্যো, ইয়ানর আদর্শ আল্লাহর নবীর ভুতর তো ফাইবো। অনে যদি আলেম অইয়ন দে অয় ওয়াজ গরন, কিভাবে ওয়াজ গরিবান? ওয়াজর আদর্শ আল্লাহর নবীর ভুতরে তো ফাইবান। নবীয়ে সাহাবায়ে কেরামরে ওয়াজ গইত্যেন, আল্লাহর নবী নামাজ কেনগরি ফইত্যো, এই ইয়ানর আদর্শ ইমানদার অলে তো ফাইবো। রসুল পাকে এতাল্লাই ফরমাদ্দে নয় না, "صلوا كما رأيتموني أصلي।" তোঁয়ারা নামাজ ফরো, মন গজা নঅ, মন মতে নামাজ ফইল্লে অইতো নঅ, আঁরে যেভাবে নামাজ ফইত্তে তোঁয়ারা দেইক্কো, সেইভাবে নামাজ আদায় গরো। আঁর থিয়নর লয় তোঁয়ার থিয়ন্নান মিলা ফরিবো, আঁর রুকু সইদার লয় তোঁয়ার রুকু সইদা মিলা ফরিবো, আঁর আত্তাহিয়ার বৈঠকর লয় তোঁয়ার আত্তাহিয়ার বৈঠক মিলা ফরিবো, নামাজর শুরু শেষ আঁই নবীর নামাজর শুরু শেষর লয় মিলা ফরিবো। তই যাইয়েরে তোঁয়ার নামাজ আল্লাহর দরবারত কবুল অইবো। যে হনো এবাদত গইত্তো হইয়্যে দে আল্লায়, কিভাবে গইরগুম ফদ্ধতি শিখি লওয়া ফরিবো দে হাত্তুন? রসুলত্তুন। আল্লাহর পয়গম্বর অজু শিক্ষা দিয়্যে, অজু গরিবার সময় সাহাবী অলে চাই রইয়্যে, রসুলে পাকে কি ফরমার? "هذا وضوئي ووضوء الأنبياء من قبلي।" আঁই এইভাবে অজু গরি, ইবা আঁর অজু গরনর ফদ্ধতি, আঁর পূর্ববর্তী নবী অকল এইভাবে অজু গইত্তান। হজ গরিবাল্লাই আল্লাহ কোরআনত হইয়্যে দে, হজ কেনগরি গরিবো ইয়ানর বিস্তারিত আলোচনা কোরআনত নাই। এতাল্লাই রসুলে পাকে ফরমাদ্দে, "خذوا عني مناسككم।" তোঁয়ারা হজ কেনগরি গরিবা, আঁত্তুন হজর হাম বেয়াগ্গিন শিখি লও। রসুলে পাকে হজর হাম শিখাইয়্যে। যাকাত হদুন টিঁয়া তাইলে যাকাত আইয়্যে, হ টিঁয়া তাইলে হট্টা টিঁয়া যাকাত দেয়া ফরিবো। আল্লার পয়গম্বরত্তুন শিকি লওয়া ফরিবো। কোরআন শরীফত শুধু আল্লায় ফরমাইয়ে দে, "وأقيموا الصلاة وآتوا الزكاة", নামাজ কায়েম গরো, যাকাত আদায় গরো। হদুন টিঁয়া তাইলে যাকাত দিবে, হঅট্টা দিবে, ইন হনদিন কোরআনত ন হয়। এগিন জানিবার লাই আল্লার পয়গম্বরত্তুন শিকি লওয়া ন ফরিবো না? একথাল্লাই পয়গম্বরর আদর্শ ছাড়া হনো এবাদতও আল্লার দরবারত কবুল নাই। মুসলমান, একথাল্লাই আল্লার পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ ছাড়া এবাদত যেন নাকি কবুল নাই। হনো উগ্গা বান্দা যুদি দুনিয়ার হামও যুদি নবীর তরিকা মতে গরি দে অয়, জানি রাখন, পয়গম্বরর তরিকা মতে নিয়ত গরি যুদি গরি দে অয়, দুনিয়ার হাম ইয়ানও আখিরাতর হামে, সওয়াবর হামে ফরিণত অই যাইবো। একথাল্লাই অনে ঘুম গেলেও রসুল পাকে ঘুম ন যায়, রসুল পাকও ঘুম যাইতো। এহন রসুলে যেভাবে ঘুম গেইয়ে, অনে অজু কালাম বানাইয়েনে যুদি উতুরি তানি অই, আল্লার নবী ঘুম যাইতেন দে উতুর মিক্কা ইতেন দি, ফছিম মিক্কা চেয়ারা গরি, সিনা গরি, ডেন হরত রসুল ঘুম যাইতেন। হনকিয়া যুদি ঘুম যাতে রসুলর তরিকা মতে ঘুম যাই দে অয়, গোটা রাইত ঘুম যাইয়েরে এবাদতর সওয়াব হামাইত ফারিবো। গরেদ্দে দুনিয়ার হাম, অই যার গই দে সওয়াব। অনে হানা হাইতে লাইগ্গন, হানা আঁই অনে যেন নাকি হাই, আল্লার নবীও হানা হাইতো, রসুলে পাকও হানা হাইতেন। এতাল্লাই নয় না, বউত মুশরিক অক্কলে ন মানে দে, হঅদে, "ما لهذا الرسول يأكل الطعام ويمشي في الأسواق." ইবা কি নবী? ইবা কেনে রসুল মাইন্যুম? ইবা তো আঁরার ডইক্যা হানা ফিনা হায়, ইবাও তো আঁরার ডইক্যা বাজারত যায়। তইলে রসুলে পাকে হানা হাইতেন, বাজার গইত্যেন, রসুলে পাকে স্ত্রী আর সন্তান লইয়েরে সংসার গইত্যেন। একথাল্লাই অনে সংসারিক হাম গরিবার সমত রসুলর তরিকার নিয়ত গরি, রসুলর তরিকা মতে সংসার গইরগন দে অয়, গইত্যে লাইগ্গন দে সংসারিক হাম, হাম ইয়ান রসুলর তরিকা মতে গরনর দ্বারায় সওয়াবর হামে ফরিণত অই যাইবো। হাদিস শরীফত আছে, হনকিয়া এশারর নামাজ জামাতে ফইরগি, ফজরর নামাজও জামাতে ফইরগি, বিসকাতে ঘুম গেইয়ে। হয়তো ঘুম ইয়ান সারা রাইত এবাদতর সওয়াব ইবার আমলনামাত লেহা যাইবো। কিয়া? নামাজ জামাতে ফরন রসুলর তরিকা। অনে দুইয়ান ফরজ এবাদত রসুলর তরিকা মতে আদায় গরি মাঝখানে ঘুম গেইয়ো দে। তাইলে মাঝখানে ঘুম ইয়ান এবাদতে ফরিণত অই গিয়ে। একথাল্লাই হানা ফিনা হঅন্নান, আল্লার নবীও হানা ফিনা হাইতেন। আর রসুল পাকে কিভাবে হানা হাইতেন? প্রথমে বিসমিল্লাহ ফইত্যেন, ডান হাতে হানা হাইতেন, নিজর ফাশত্তুন হানা হাইতেন। অনে হানা ফিনা হঅন ছাড়া দুনিয়াত কেউ বাঁচি তাইত ন ফারে। মুসলমানত্তু হানা হা ফরে, বিধর্মীত্তু হানা হা ফরে। কিন্তু অনে মুসলমান হিসাবে যুদি হানা হাইয়ন দে অয়, অনে যুদি মনে মনে খেয়াল গরন, আঁই যেন নাকি হানা হাইর, আল্লার নবীও হানা হাইতো, আঁই আজিয়া হানা হাইয়ুম দে আল্লার নবী যেভাবে হানা হাইতেন, এইভাবে দুজনে অই বইলেন, ডান হাতে আত্তান ধুইয়েরে বিসমিল্লাহ ফরিয়েরে হানা আরম্ভ গইল্লেন। নবী আলাইহিস সালামও বিসমিল্লাহ ফরি হানা আরম্ভ গইত্যেন। হানা শেষ অনর বাদে الحمد لله الذي أطعمنا وسقانا وجعلنا من المسلمين, এই দোয়া ইবা ফইল্লেন। হাইলেন দে হানা, ভইল্লো দে ফেট। রসুলে পাকে ফরমার, غفر له ما تقدم من ذنبه। ইবা রসুলর তরিকা মতে হানা হাইয়ে দে, আগর সমস্ত সগীরা গুনাহ আল্লাহ পাকে মাফ গরি দিবো। হানা হাই ফেট ভরগি, এক্কান দুনিয়ার হাম গরিল দে। হানা হঅন দুনিয়ার হাম। এতাল্লাইও তো বিধর্মী অলে হানা হায়। মুসলমানে হায় দে ন। অনে মুসলমান হিসাবে নবীর তরিকা মতে হানা হাইয়ন সুন্নত মতে। তাইলে হানা হাইলেন ফেটও ভরগি। রসুলে হঅদে তুঁই সুন্নত তরিকা মতে হানা হাইয়ো দে, 1 বছর আগর গুনাহ আল্লাহ পাকে, আগর সমস্ত সগীরা গুনাহ আল্লাহ মাফ গরি দিয়ে। মুসলমান, রসুলর আদর্শ মিদে হতাল্লাই এই লাভ। রসুলর আদর্শ মতে এবাদত গইল্লে এবাদত আল্লার দরবারত কবুল অয়। রসুলর সুন্নত তরিকা মতে যুদি হানা হাই দুনিয়ার হাম গরে, দুনিয়ার হাম ইয়ানও আখিরাতর হামে ফরিণত অই যায়। রসুলে পাকর সামনে গুরা ফোয়া উগ্গা আতিক্কা দম গরি গলে মত্তর হানাত আত দিয়ে। আল্লার নবীয়ে এনগরি আত্তান ধরি ফেলে। ধরিয়েরে কি হয়, "يا غلام، سم الله، كل بيمينك، وكل مما يليك." হানার তিন্নান আদব বয়ান গরি রসুলে পাকে। আত্তান ধরিয়েরে ন হাইতো, হাইতো ন দিবাল্লাই ন, সুন্নত শিখাইবাল্লাই। এই বাইচ্চা, আয় মত্তর এনে হানা ন হাইস, জিন্দিত্তুন ইন্দি ন হাইস। প্রথমে আল্লার নাম ল, অর্থাৎ বিসমিল্লাহ ফরো। তার বাদে ডান হাতে হানা হ, নিজর ফাশত্তুন হ, চাইর মিক্কাত্তুন ন হাইয়ো। তইলে হানা নিজর ফাশত্তুন হঅন। এক সাথে যদি হানা হাই, ওইডা দিয়ে মানুষ বইস্যে, এইডা দিয়ে বইস্যে, এইডা দিয়ে অনে বইস্যন। নিজর ফাশত্তুন হঅন না, ইবা নবীর সুন্নত। মাঝত্তুন এক হদ্দা, উন্দিত্তুন এক হদ্দা, চারিমিক্কাত্তুন হঅন, সুন্নতর বরখেলাফ। হুজুরে শিখাইয়ে, সাহাবি ইবারে শিখানোর বাদে, হানা ফিনার বাদে বলে আবার এত্ত রেয়াফত গরি হোরমা আইন্যে, হাজুর আইন্যে। আঁরার দেশর মধ্যে আনার বেদানা আনে, ফল ফুরুট দে, আপেল, কলা, ইন they. এই জমাত, এই জাগা ইনর মধ্যে হাজুর বেশি। যে হনো হানার বাদে কি আছে? হাজুর। হাজুর আইন্যে, ওই সাহাবি যিবারে রসুলে পাকে শিখাই দিয়ে, এক সাইডত্তুন হাইবার লাই, ইবা হাজুর হাদ্দে বলে উদর নিজর সাইডত্তুন। রসুলে পাকে হদ্দে হাজুর হঅন এদ্দে হানা হঅনর নিয়ম বেশকম আছে। হানা এক ফাশত্তুন হা ফরে দে। ইবা সুন্নত, ইবা আঁর তরিকা। কিয়া হানা বেগ্গিন এক রকইম্মা। হাজুর বেগ্গুন এক রকইম্মা ন। উগ্গুয়ার এক এক গুণ। উগ্গুয়া আজওয়া হাজুর আছে, আজওয়া হাজুর। রসুলে পাকে নিজর আতে রইক্কিল দে। আজওয়া হাজুর ইবা হাইলে বিষে ন ধরে বলে, আফর বিষেও ন ধরে। এতাল্লাই এক এক হোরমার, এক এক হাজুরর এক এক গুণ। এতাল্লাই হোরমা হাইবার নিয়ম অইলদে, যিবা যিয়ত আছে ইয়ত্তুন লই লইয়েরে হঅন, চারিমিক্কাত্তুন। হানা হঅনর নিয়ম অইলদে ফাশত্তুন, হাজুর হোরমা হঅনর নিয়ম অইলদে যিয়ত্তুন মনে হয় ইয়ত্তুন। এই তোর রসুলর তরিকা মতো হনে কেউ হানা হাইয়ে দে অয়, হাইলে দে হানা দুনিয়ার হাম। কিন্তু রসুলে হঅদ্দে আগর গুনাহ বেগ্গিন মাফ অই যাইবো। উগ্গুয়া মানুষ নতুন মুসলমান, নবী আলাইহিস সালামর যুগত নতুন মুসলমান অইয়ে দে। নতুন মুসলমান আগে কাফের থাকতে ইতারা হানা হাইতো দে কিয়ে? বাঁতে বাঁতে। ফানি হাইতো দে বাঁতে বাঁতে। কাফের থাকতে বাঁতর চল বেশ আছিল। রসুলে পাকর আতত মুসলমান অনর বাদও আল্লার নবীর সামনে হানা হাইতো বইস্যে, বাঁতে হানা হার। বাঁতে হানা হারের। হনো নবীয়ে হনো এক্কান শরীয়ত বিরোধী হাম গত্তে দেখি ন মাতি থাইলে, তে রসুলর সমর্থন ফাআ যাইবো, সমর্থন ফাআ গেলে শরীয়ত বিরোধী হাম ইয়ান এহন শরীয়তে দাঁড়াই যাইবো। এহতাল্লাই রসুল হনো এক্কান শরীয়ত বিরোধী হাম গত্তে কেউ দেখিলে ন মাতি থাকিত ন ফারে, রসুলে ন মাতি থাইত ন ফারে, তে ইয়ান শরীয়ত অই যাইবো দে। তহন আল্লার নবীয়ে ইবারে ডাক দিয়ে হদ্দে, "কুল বিয়ামিনিক।" ও ভাই, বাঁতে হানা হাইতে লাইগ্যো, বাঁতে হঅন্নান শয়তানর সুন্নত, শয়তানর তরিকা। আশ-শাইতানু ইয়াকুলু বিশিমালিহি ওয়া ইয়াশরাবু বিশিমালিহি। শয়তানে বাঁতে হায়, বাঁতে ফান গরে। আঁই নবীর সুন্নত অইলদে ডেন আতে হঅন, ডেন আতে ফান গরন। সাহাবি ইবা নঅ মুসলমান ইবারে আল্লার নবী হদ্দে, তুঁই ডেন আতে হানা হঅ। মানুষ ইবা কি হইলো? মাইনষর সামনে ডেন আতে হঅ হইয়ে দে ইবাত্তে শরম লাইগ্যে ফান লার। ইবা কি হইলো? লা আস্তাতিউ, আঁই তো ডেন আতে হানা হাইত ন ফারি। আঁই ডেন আতে হানা হাইত ন ফারি। রসুলুল্লাহ মিছা হতা হইয়ে দে ন? যে ডেন আতে হাইত ফারন মানে কি? গরাস বানাই, এন গরি আত মুখত লই যঅ, গরাস গলাই দঅ নেরি। হাইত ন ফারি হইয়ে দে মিছা হতা ন হয়? আল্লার নবী সাথে সাথে কি হইলো? ফাকালা লাস্তাতা'তা, তুঁই আর হনো দিন ডেন আতে হাইত ন ফারো। আর হনো দিন ডেন আতে হাইত ন ফারিস। রসুলে বদদোয়া গরি দিয়ে। সাথে সাথে মানুষ ইবার আত ইয়ান লাম্বা অই গিয়ে, ডেন আতর গিরা ইবা, হদ্দে ফামা রাফাআহু ইলা ফিহি আবাদা। মানুষ ইবা মওত ফইয্যন্ত ডেন আত ইয়ান আর হনো দিন বডিয়েরে গাল ফইয্যন্ত আনিত ন ফারে, সুবহানাল্লাহ। তাইলে হানার মইধ্যে ডেন আতে ন হাই, বাঁতে হাদ্দে রসুলে ডাক দিয়ে, ইবা রসুলুল্লাহ মিছা হতা হইয়ে, আঁই ডেন আতে হাইত ন ফারি হইয়ে। রসুলে বদদোয়া গরি দিয়ে, ডেন আতে আর হাইত ন ফারিবি তুই, ন ফারে। এহন প্রশ্ন এই যে আঁরার নবী তো রহমাতুল্লিল আলামিন। দয়ালু পয়গম্বর তো বদদোয়া ন গরে। তায়েফর ময়দানত রসুলে গেয়া হাইয়েরে, ফাত্তর হাইয়েরে দোয়া গরি দে নবী ইবা নয় নে? হনো কাফেরর লাইয়ো বদদোয়া ন গরে দে নবী রহমাতুল্লিল আলামিন। আজিয়া ডেন আতে হাইত ন ফারে হঅনর বাদে হুজুরে বদদোয়া কা গরি দিলো? মুসলমান, ইয়ান উগ্গুয়া প্রশ্ন আইয়নর হতা নয় নে? হদ্দে আল্লার নবীয়ে বদদোয়া ন গরে, যিয়ান দি আরো বিপর্যয় বেশি অইবার সম্ভাবনা থাকে, ইয়ান দি বদদোয়া গরি বন্দা ইবারে বাঁচায়। হদ্দে রসুলে বদদোয়া গরি দিয়ে দে ইয়ানও রহমত। কিয়া? হদ্দে রসুলে যদি এই উগ্গুয়া ঈমান আইন্যে দে বন্দাল্লাই বদদোয়া গরি ন দিতো, ডেন আতে হাইত ন ফারি হইয়েরে মিছা হতা হই, বাঁতে হানা হাই, ইয়ত্তুন বিদায় লই যাইতো গই দে অয়। আল্লার নবীর লই বেয়াদফি গইল্লে আল্লার নবীয়ে বরদাশত গরে, কিন্তু আল্লায় বরদাশত ন গরে। হয়তো মিছা হতা হই বাঁতে হানা হাই যারগই দে ইবারে ফঁতর মইধ্যে আল্লাহ পাকে ঠাডার মারি আল্লায় ধ্বংস গরি দিতো। আল্লায় ইবারে রসুলুল্লাহ বেয়াদফি গরি দে ধ্বংস গরি দিতো। ইয়া আল্লার নবীয়ে ইবার ডেন আতল্লাই বদদোয়া গরি দঅনে আল্লায় ধ্বংস গরনত্তুন মানুষ ইবা বাঁচি গিয়ে। তো রসুলর বদদোয়া ইন ইবাল্লা রহমত নয়? ডেনা যেঁত্তে দর অই গিয়ে গই, মঅত ফইজ্জন্ত আর ডেনা আতে হাইত ন ফারে, মানুষর ইবার ভিতর ডরাই গিয়ে। এহন তো ইবা মনে মনে তওবা গইর্গি, রসুলর হাছে আইয়েরে ক্ষমা চাইয়ে তওবা গরি সাম্মুচ জীবন্নান সংশোধন অই গিয়ে। তইলে বদদোয়া গরন্নান ইবার হেদায়তর এক্কান উছিলা অইয়ে। উজুরর বদদোয়া ইয়ানও রহমতে ফরিণত অইয়ে। আল্লাহ পাকে আঁরা বেগ্গুনরে রসুলর তরিকা মতে এবাদত গরিবাল্লাই, রসুলর সুন্নত তরিকা মতে দুনিয়াবি হাম গরিবাল্লাই, আদর্শ মতে জীবন হাডাইবাল্লাই আল্লাহ পাকে তৌফিক দান গরক, বেগ্গুন হই আমিন। দরুদ শরীফ ফরি, اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. এই সংগঠনল্লাই দোয়া গরি, সদস্য অলল্লাই দোয়া গরি। যা আলোচনা অইয়ে আল্লায় আঁরারে বেগ্গিন মতে আমল গরিবাল্লাই তৌফিক দোক, বেগ্গুনে দোয়া গরি। الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বেগ্গুন গুনাহগার খতাকার বান্দা অল। দয়া গরি, মায়া গরি, আঁরার জিন্দেগির সমস্ত গুনাহ খতা মাফ গরি দঅন না, ইয়া আল্লাহ। ইয়া আল্লাহ, কোরআনর মাহফিলত, যে মাহফিলত সব সময় অনর রহমত নাজিল অয়, অনর ফেরেশতা অল উপস্থিত অয়, ফেরেশতা অক্কলর সোহবতত বই, ফেরেশতা অক্কলর উয়ানে আঁরা তুইল্লি, দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খতা মাফ গরি দঅন না, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আজিয়ার মাহফিল্লান দয়া গরি কবুল ফরমন। ইয়া আল্লাহ, খাগরিয়া ওরিয়ন ইয়ং সোসাইটির এই সংগঠন কবুল গরি লন। এই সংগঠনর যত সদস্য অক্কল আছে বেগ্গুনরে কবুল গরি লন। ইয়া আল্লাহ, তারা জিন্দেগিরে, ইয়া আল্লাহ, অনর হাবিবর সুন্নত এবং আদর্শ দিয়েরে তারা জিন্দেগিরে সৌন্দর্য বানাই দিয়ন। ইয়া আল্লাহ, আঁরা যারা তুইল্লি আঁরা বেগ্গুনরে অনর হতা অনর তরিকা মতে চলিবাল্লাই তৌফিক দান ফরমন। অনর হাবিবর সুন্নত এবং অনর হাবিবর আদর্শ মতে মউত ফইজ্জন্ত আঁরারে হায়াত হাডাইবাল্লাই তৌফিক দান ফরমন। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আজিয়া মাহফিলর শুরু অইতে ফইজ্জন্ত যত আলোচনা অইয়ে, ওয়াজ অইয়ে, আঁরা উনইন্যা, হইন্যা বেগ্গুনরে আমল গরিবার তৌফিক দান ফরমন। যে সমস্ত বান্দা অলে এই মাহফিলল্লাই দীর্ঘদিন ফইজ্জন্ত কয়েক মাস যাবত মেহনত গরের, ইয়া আল্লাহ, তারার মেহনতরে কবুল গরি লন। যে সমস্ত ভাই বন্ধু অক্কলে টিঁয়া ফইসা দি, টিঁয়া ফইসা খরচ গইর্গি, তারার দিয়নরে কবুল গরি সোনার মদিনাত এই খবর ফোঁছাই দিয়ন। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, বেশি বেশি দরুদ শরীফ ফরিবার তৌফিক দান ফরমন, বেশি বেশি আঁরারে ইস্তেগফার ফরিবার তৌফিক দান ফরমন। মউত ফইজ্জন্ত আঁরারে ইয়া আল্লাহ সমস্ত বেয়ারামত্তুন, বড় বেয়ারামত্তুন সুস্থ রাইক্কুন ইয়া আল্লাহ। লাইলাজ বেয়ারামত্তুন আঁরারে হেফাজত ফরমাইয়ুন ইয়া আল্লাহ। করোনা ভাইরাসত্তুন, ফাঙ্গাসত্তুন আঁরারে হেফাজত গরিগুন আল্লাহ। আঁরা মরতফুয়া, মাইয়াফুয়া, জোয়ান বুড়া যত আছি বেগ্গুনরে বড় বড় বেয়ারামত্তুন, ব্যয়বহুল বেয়ারামত্তুন হেফাজত ফরমাইয়ুন আল্লাহ। আঁরা যহন যেডে থাকি না কেন, ইয়া আল্লাহ, আঁরারে সুস্থ রাখি, অনর রহমতর ঘিরা দি আঁরারে হেফাজত ফরমাইয়ুন আল্লাহ। আঁরার জান মাল ইজ্জত আবরু হেফাজত ফরমাইয়ন আল্লাহ। ইজ্জতর সাথে দুনিয়াত আঁরারে হায়াত দান গরিগন। ইজ্জতর রিজিক টিঁয়া ফইসা দান গরিগন। টিঁয়া ফইসার লাই হনো জাগাত বেইজ্জত ন গরিগন আল্লাহ। রিজিকর লাই হনো কিয়ার হাছে ইয়া আল্লাহ বেইজ্জত ন ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, যত সামনে যত সভা অক্কল আছে বিয়াগ্গিনরে কামিয়াব ফরমাইয়ন আল্লাহ। আগামী শুক্রবারে ইয়া আল্লাহ নভেম্বরর 12 তারিখ আঁরার শাহমীরপুর মাদ্রাসার সভা, শাহমীরপুর মাদ্রাসার সভারে কামিয়াব ফরমাইয়ন আল্লাহ। যত ওয়াইজিন অক্কলরে দঅত দিয়া গেইয়্যি, ইয়া আল্লাহ, চট্টগ্রাম এবং তার বারত্তুন বেয়াগ্গুনরে আসা যাওয়া আসান ফরমাইয়ন আল্লাহ। সভার প্রস্তুতির লাই যত কিছু লাগে, সমস্ত জরুরিয়াত গাইবত্তুন আসানির সাথে পূরণ গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, আঁরার ওস্তাদ ফরিয়ল সভার কালেকশন গরিবাল্লাই বিভিন্ন জাগাত আসা যাওয়া গরের, তারারে হেফাজত ফরমাইয়ন। তারা যিয়ত যাইবো ইয়ত ইজ্জত দান ফরমন। ইজ্জত সম্মানর সাথে তারারে তাহসিল গরিবার তৌফিক দান ফরমন। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আখির দরখাস্ত অনর দরবারত, ইয়া আল্লাহ, দুনিয়াত্তুন যাইবার সমত আর হনো কিচ্ছু ন চাইলাম, ইয়া আল্লাহ। ইমানর এই দৌলত্তান লইয়েরে কবরত যাইবাল্লাই আঁরা বেয়াগ্গুনরে ইমানর সাথে মউত দান ফরমাইয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه ونور عرشه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم ورحمة الله.